같은데 이거? 근데 막 무겁지 않네. 뭐야 이거? 우와. 촬영. 쭈꾸미 껴. 이거 지금 눈 옆에 해서 벗기면 가보니 여기가 물을 쏘는 데거든요. 이렇게 한 방울만 잘못 튀어도 가장 나니까. 띄어지는데 이제 잔류 내장들 다 벗기고, 자, 여기 뼈가 있어요. 뼈가 뼈를 빼면 이렇게 빠집니다.
내장. 자, 다 씻어주고. 그럼 조금 돼. 눈깔 띄고. 뼈 분내 단단하거든요. 다 떼서요. 만져보면 알아요. 물렁뼈 같아. 여기 또 있네. 회를 뜯으면 하나도 안 보여? 비만이요? 이렇게 썰어줄게요.
썰으면 맛있습니다.